আসসালামু আলাইকুম। কিছুদিন আগে আমরা ছোটো বাইচ্চা দুইটা নিয়া একটা প্রতিযোগিতা রাখছলাম। প্রতিযোগিতাত কওয়া অইছলো যে যেইন প্রথম স্থান লাভ করবা, তানে আমরা পুরস্কৃত করমু। তো আজকে যেইন প্রথম স্থান লাভ করছইন, আমরা তান বাড়িত, মানে তান হামসায়াত আই গেছি তান বাড়িত, তান পুরস্কার ওটা লইয়া। তো আজকে ইখানো দেখতা পাইতরা অনেক মেসাব অকল, এন সব মানে আলিম, বড় বড় আলিম, তাইন ওই ইমাম সাব, শ্রীমন্তী খান সাব ইমাম সাব ওই। আর এইন অইলা গিয়া তোমার গদাটিলার ইমাম সাব। আর তাইন অইলা অউ যে আমরা বর্তমানে যে মসজিদো আছি, রতনপুর। রতনপুর জামে মসজিদর ইমাম। আর তাইন প্রথম স্থান লাভ করছইন। এখন আমরা মানে, আমরা যে আজকের পুরস্কার যেটা, আমি অনুরোধ করমু লুকমানরে যে পাঞ্জাবির একটা পিস আনছি আমরা, পাঞ্জাবি পিস ওটা দিয়া তানে ধন্য করার লাগি। আমরার কাছ থাকি ছোট্ট একটা উপহার, আপনে মেসাব মানুষ, পাঞ্জাবি পরইন, পাঞ্জাবি পছন্দ করবা হিসাবে আপনার লাগি আমরা একটা পাঞ্জাবির পিস আনছি। আপনে সিলাই করি ওটা পরিয়া আমরারে এক কপি ফটো দিবা। জি, জি, ইনশাআল্লাহ। আর বিশেষ করি আমরার নিয়াজ আঙ্কুল মানে বেশিরভাগ আমরার লগে থাকতা পারইন না, তাইন বিদেশ গেছইন গিয়া। মাঝে মধ্যে মানে আইন, আইলে আমরার লগে আপনারা নাটকও দেখতে পাইন। আজকে তাইন আমরার ইখানো উপস্থিত আছইন, ওই হিসাবে আমি আজকে কইমু মানে আর একটা উপহার আমরার আছে ইখানো, ওটা আমরার এই যে প্রথম স্থান লাভ করছইন তান আতো তুলিয়া দেওয়ার লাগি অনুরোধ করিয়ার। থাকবো আমি, ঠিক আছে। ধরেন, নাই, এটা আপনে পরে পড়িয়া জানাইবা আমরারে আপনার কেমন লাগলো, জি, আচ্ছা। ভালা লাগলো না কিতা। আর এখন আমি মানে সংক্ষেপে তান তানরে প্রত্যেকর যার যারই পরিচয় তুলিয়া ধরার লাগি কইমু। আপনে আপনার শুধু পরিচয়টাই দিবা, মানে আপনে কোন জায়গা, আপনার নাম, আপনার মসজিদের নাম। জি, আমার নাম মোহাম্মদ ফখরুল ইসলাম বড়ভূঁইয়া, আমি রাউতগাম গদাটিলা মসজিদো ইমামতি করি। আর আমরার নাটকগুলা আপনার কেমন লাগে? আলহামদুলিল্লাহ, খুব ভালা লাগে। সব নাটকগুলা আমি দেখি, সবেও দেখইন আমরার নাটকগুলা। আলহামদুলিল্লাহ, বিশেষ করি অনেক, বিশেষ অনেক অনেক ধন্যবাদ দেন আজকে আমরার এই ওহিদুদ্দিন তাইন প্রথম স্থান অধিকার করার কারণে। আজকে অনেক দূর থাকি তাইন অনেক পরিশ্রম করিয়া দেন আমরার ডাকর এই পুরস্কার লইয়া আমরার গন্তব্যস্থল পর্যন্ত পৌঁছিতা পারছইন, যার কারণে বিশেষ বিশেষ আমার অন্তরস্থল থাকি আমি ধন্যবাদ দিয়ার তান পুরা বরাক কণ্ঠ পরিবাররে। আর আমার নাম অইলো কি মোহাম্মদ ফয়সাল আহমদ, ইমাম শ্রীমন্ত খানিশাল জামে মসজিদ। আর বিশেষ করিয়া আমরার কালীগঞ্জর এলাকার আরও যত আছইন, প্রত্যেকর মানে পুরা অন্তরস্থল থাকি তান তান লাগি মহব্বত আছে, কিন্তু আমরা সময়টা দিতাম পারিয়ার না। এদিন আমরা ইখানো তান তান আনার লাগিয়া অনেক চেষ্টা প্রচেষ্টা চালাইয়া যাই, আর যে সময় আল্লাহর হুকুম অইলে সময় অইবো, আমরা তান তানরে দাওয়াত পৌঁছাইমু ইনশাআল্লাহ। আমরা প্রত্যেকে বরাক কণ্ঠ এই পরিবাররে অন্তর অন্তঃস্থল থাকি ভালোবাসউক্কা, তান তান গেছ থাকি অনেক সুন্দর সুন্দর অকল এই বাস্তবতা নিয়া এই কুসমাজরে সুসমাজ দিয়া পরিণত করার লাগিয়া তাইন অনেক দিন ধরি প্রচেষ্টা চালাইয়া যাইতরা। যার কারণে আমি প্রত্যেক ভিউয়ার্সর কাছে অনুরোধ করিয়ার, প্রত্যেকে এই বরাক কণ্ঠ চ্যানেল সাবস্ক্রাইব করিয়া তান তানরে উৎসাহ দিয়া আমরা যারা আগে নিতাম পারি, অখান করিয়া আমার বক্তব্য শেষ করলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার নাম মোহাম্মদ নূর আহমদ, আমি রতনপুর মসজিদর ইমাম সাব। আর আমরার ইখানো ইগুরা লাইছইন বরাক কণ্ঠর ইয়ে হল, আমরা তান তানরে ধন্যবাদ দিয়ার। আর তান তান ভিডিও ইতা, তান তান ইয়ে ইতা আমরা দেখি, নাটক ইতা দেখি, ইনশাআল্লাহ আমরা বহুত ভালা লাগে। এর কারণে তান তানরে আমরা ধন্যবাদ দিয়ার। ইখানো আবার লাগিও তান তানরে আমরা ধন্যবাদ দিয়ার। আমার নাম অইলো গিয়া ওহিদুদ্দিন, আমার বাড়ি কালীগঞ্জ রতনপুর গ্রাম। তো আজকে আপনাইনতর উপস্থিত হওয়ার জন্য আজ তো বহুত আগে থাকি ইচ্ছা আছলো যে আপনাইনতর লগে সাক্ষাৎ করতাম বা স্বপ্নেও খালি যা সাক্ষাৎ করমু, কিন্তু আজকে বাস্তবে তা উপনীত অইছে, বহুত খুশি আলহামদুলিল্লাহ। তো আজকে পুরস্কার পাওয়ার লগে আমি অত্যন্ত আনন্দিত এবং ভিউয়ার যারা আছইন হকলরে কইয়ার সবে আপনাইনতে বরাক কণ্ঠ চ্যানেলে ভিডিওগুলা দেখইন জানি এবং সাবস্ক্রাইব করইন জানি লগে, আর সবরে অখান কই আমি ধন্যবাদ। ব্যাপার অইছে, আইজ যে ভাইয়ে পুরস্কার পাইছইন, তানরে দেখিয়া আপনারা উৎসাহিত অইন, যাতে নেক্সট টাইম আমরা আরও প্রতিযোগিতা করাইমু, আপনারা যাতে আপনারার মাঝে কেউ না কেউ প্রাইজটা পাইতা। আর আজকের লাগি ভিডিওটা অখন সমাপ্ত করমু। আপনাইনতরে ধন্যবাদ, আপনারা আমরারে সাপোর্ট করার লাগি বা আমরার ভিডিও দেখার লাগি। ইনো আপনারা যারা উপস্থিত অইছইন, সবে বরাক কণ্ঠ দেখইন নি? আমরা বরাক কণ্ঠ ফুল সাপোর্ট করি। ভালা লাগে নি বরাক কণ্ঠ? সব নাটক আমরা ভালা লাগে। আপনাইনতর সবর ভালা লাগে? খুব ভালা লাগে। কেমন দিন থাকি দেখরা আপনারা? ইটা তো নাটক স্টার্ট অইছে মান থাকি। আমরা তোমার চ্যানেল বিয়াত থাকি দেখি, বিয়াত থাকি। বিয়াত থাকি। আপনারাও দেখইন। আরবি মস্তা না কিতা ফিলেও আরবি কই আরবি মস্তা। আরবি মস্তা কই নাটক, হে রাখতা কিয়া। তো আজকে আমরা আপনাইন্তর হামসায়াত আইছি, আপনাইন্তর গ্রামো আইছি, বা এখানো আবার আপনাইন্তরা খুশি অইছইন নি আমরা যে আবার? আমরা তো আপনাইন্তরে পাইয়া খুব খুশি, ভালা লাগছে আপনারা সব আইছইন, আমরার লগে সাক্ষাৎ করছইন, মুলাকাত করছইন, আমরার প্রশংসা করছইন, ভালা লাগছে, যার কারণে আপনাইন্তরে লইয়া আমরা এক ফ্রেমর মাঝে আইলাম। এবং আমরারে এরকম সাপোর্ট করবা আপনারা। জি, আজকে যেরকম ভালোবাসা দিছইন, ওলা ভবিষ্যতে দিয়া যাইতা। আর বিশেষ করি আমরার লগে দোয়া করবা সবে। আপনে আপনার ব্যক্তিগত মতামত কইবা, আমরার নাটকগুলা কিরকম অয়, ভালা অয় না খারাপ অয়, সমাজর জন্য উপকারী না অপকারী? না, নাটক যেগুলা আমরা দেখছি আর কি, আজকে অনেক নাটক দেখছি, কিন্তু সবচেয়ে আমার ভালা লাগছে কি আপনারা ইসলামিক নাটক যেগুলা দেখাইন আর কি, এগুলা আমার খুব ভালা লাগে কি আমরার কিছু মুসলমান ভাইয়াইন আছইন, মানে কিছু রসুমাতর উপরে নির্ভর করিয়া চলতরা, ওগুলা মিটাইতে গিয়া আপনারা যে মানে চিন্তাধারা করতরা, চিন্তাধারা করিয়া যে নাটকগুলা করতরা, এখানে বুঝা যার আমরা মুসলমানর অনেক ধর্মীয় ফায়দা অইবো, এখান আমার বিশ্বাস। মাশাআল্লাহ, মাশাআল্লাহ, আপনার যে শুনিয়া ভালা লাগছে। আর আপনারা সবরে তো একটা খেয়াল। আও আমার ভাই থাকইন, কোন জায়গায় থাকইন আপনে? কুয়েত থাকি ভাই। আপনে কুয়েত থাকইন? জি, কুয়েত থাকি। আমরা মানে ওখান থাকি আপনার নাটক দেখইন আপনে? জি। ভালা লাগে নি আপনার? অনেক ভালা লাগে আপনার নাটকগুলা। ঠিক আছে। শিক্ষণীয় অনেক কিছু আছে। বুঝার অনেক কিছু আছে। অনেক কিছু আছে। আপনে দেখিয়া মানে খুশি অইন? মানে অত্যন্ত খুশি হওয়ার মতো আর কি আমার কাছে। আজকে আমরারে পাইয়া আপনার কেমন লাগে? আমি আরো খুব মানে বেশি খুশি আর কি অইছি। মাশাআল্লাহ, আপনারে পাইয়া আমরা খুব বেশি খুশি। আমরারও ইচ্ছা থাকে ভিউয়ার্স অকলর লগে সাক্ষাৎ করার, দেখা করার। ও আমরার এক ভাই, তাইনও কিছুদিন আগে একটা চ্যানেলো কাম করছইন। আমরার নাটকগুলা আপনার কেমন লাগে? বহুত ভালা লাগে ইনশাআল্লাহ, আপনাইন্তর নাটক দেখি। কারণ অইছে গিয়া বরাক কণ্ঠ এমন একটা চ্যানেল, যে চ্যানেলর পিছে আমরা সমাজর বহুত কিছু শিখতে পাই। কারণ অইছে গিয়া সমাজো কিলা দুর্নীতি চলের, সব কিছু আমরা শুনতে পাই বই বরাক কণ্ঠ ইউটিউব চ্যানেল থাকি আমরা শুনতে পাই। অনেক ভালা লাগে নাটকগুলা আমরার। ঠিক আছে, ঠিক আছে, ওরকম আমরারে বেশি বেশি করি সাপোর্ট করবা। তো আমরা বরাক কণ্ঠর পক্ষ থাকি আপনারা সবরে ধন্যবাদ, এখানো আইয়া আমরারে সময় দেওয়ার লাগি, সব দেখা সাক্ষাৎ করার লাগিয়া। আর দোয়া করবা সবে আমরা। আমরা সবার পক্ষ থাকি বরাক কণ্ঠর সবাই, সবাই, সবাই ধন্যবাদ। জি, আসসালামু আলাইকুম। আসসালামু আলাইকুম।